뭐? 날개 경첩? 하드웨어 설명해주는 남자 하남자 인사드립니다. 이번에 설명드릴 하드웨어는 날개 경첩입니다. 냉동고나 냉장 창고 등에 많이 쓰이는 경첩입니다. 신선도가 중요한 횟집이나 정육점 보안 창고에 자주 쓰이더라고요. 최대 열림각은 180도 이상이며 내장된 캠 장치가 있어서 문의 무게가 더해지면 도어가 자동으로 닫히게 됩니다. 우측 방향으로 추구되지만 경첩 상단의 핀 마감키 위치를 변경하여 간편하게 좌측 방향으로 변경 가능합니다. 대형, 소형 날개 경첩 중 선택해보세요.